ขนาดยังขี้คร้านอาบ เงื่อนไป ผมไปดูหน่อย ว้าย ว้าย เบรกไม่ได้ เบรกไม่ได้ สงสัยมันหายล่าเนาะ เอ้ย ลงผิดทางเลยเด้เนี่ย นู่นต้องไปลงแต่แถวที่โลนู้น ปื๊ด ขึ้นเขาเลยเนี่ย ลงฝั่ง ต้องลงฝั่งนู้น ไม่ทันแล้ว ไม่ทันแล้ว มันดูดแล้ว ดูมือ มันก็เอา ทำเถอะ เผื่ออนาคต เออ ของหลายกว่าจะได้เงินเขาก็ต้องลำบากนี่แหละ นั่นเดียว เอ้ย ทำทันมัน แต่ว่าพออีกพักน้อยมันก็ฟื้นขึ้นมาเลย มันมีแรงมากกว่าเก่า โอ้ บางตรงก็แข็ง ครับ เอ้ย เนี่ย โดนใส่ถัง เอ้า ฮึบ เอ้ย อ๋อ ตะแกรงปลาดุกขันออกใส่ตอนนี้ ในปล่อยปลาดุกมันจะสุกค่อยพักยิ่งขึ้นยิ่งบุญ เนี่ย โอ้ รถ ตักเสือ ตักใส่ถัง รถ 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 แล้วตะแกรงไว้ทำไม เก่งมันรอด รถให้ตะแกรงไปเอามือจับ นี่ เก่งมันรอดจากปลาดุกอยู่นั่น รอดเหรอ ทันรอดเหรอทุกคน โอ้ เอาไม่ทัน นั่น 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 ได้ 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 ยืมถังค่ะ นี่ไม่ได้เอาถังมาใส่ปลา ปลาหมอเนี่ยเอา โอ้โห ดิ ยังไม่ตายดิ พวกเราตัวนั้นน่ะ ยัง มันจะกินแมวได้อยู่แล้ว ไอ้กบ น้องนี่ นี่ แม่แต่ปลาดุกตัวใหญ่กันมันยังปล้ำ มันลอยแป๊บๆๆ มันก็แป๊บเลย ตรงนั้นน่ะ เดี๋ยวไปหาที่ดมนั่นน่ะ เดินไม่ออก มันตื้นๆ ไปครับ จับปลามือเดียวก็ได้ ไปไหนแล้ว ตัวใหญ่ นี่ นี่ โอ้ ดูคลื่นน้ำดูนั่น ไม่มาถ่ายตอนที่พอน้ำแห้งไหม ไม่รู้ มันมาไม่ทัน ป้อน ป้อน ป้อนอย่างนี้เลยปาด ขาว หายเจ้าไป ตอนน้ำแห้งใหม่ๆ น่ะ ไอ้ที่แพ้มันถ่ายไว้ อีกหลายบ่อ เดี๋ยวสูบอีก โอ้ นี่ตัวนั้น นี่เด้ ข้างหลังนี่ นี่ นี่แน่ อื้อหือ ปลาดุก นี่ไว้ตัวใหญ่ อยู่แถวๆ ตรงนี้นะคน เหลือแต่ประมาณนี้ เอาลง โอ้ย เดินเหยียบตัวมันอยู่ปะเนี่ย ระวังหนา หนามมันปัก ระวังจะปลาดุกนะ ปลาดุก นะ ปลาดุก ว่ากูยังไม่ไป ไม่มีประโยชน์เลยใช่ไหมนั่น มือเปล่าดีกว่า เนี่ย เนี่ย เราปลาดุกใหญ่นอนอยู่ ปลาดุกบิน เดี๋ยวหาปลาดุกไปก่อนดิ วางไว้ปั๊บก็จะช่วยปลาดุก ปลายไม้ ปลายไม้ ปลายตัว ปลายตัวไหน เฮ้ย พนักงาน มือจับนี่ กี่คนเอาได้ ลงน้ำเห็นมันลงแล้วเนี่ย ที่ว่าในป้องได้ปลาดุกไหม ตัวไหนฮึ